오늘 제가 아주 좋아하는 약생골 가든. 자, 여기는 장작으로 이제 불을 떼서 이 도입하면서 이제 구워 먹는 거예요. 그리고 또 이제 물 수건이, 여기는 물을 부으면 마법이 일어나죠. 어이구, 커지죠? 어이구, 엄청 커지네요. 이렇게 커지고. 자, 분위기는 이렇게 이런 식으로 되어 있습니다. 불 켜고 있네. 장작. 자, 오리고기하고 이제 삼겹살, 목살, 나중에 가서 밥도 볶아 먹을 수 있고요. 네, 제가 일단 도입판에 잘 가자. 도입판에서 이제 이거는 집이네. 이거는 오리고기, 이거는 삼겹살, 이거는 김치 구운 거, 이거 버섯. 이야, 집이죠? 이렇게 신선한 고기, 고추김치, 쌈장, 고추김치. 오늘 카메라가 어두울 때는 좀 잘 안 나오는 것 같아요. 초점 못 맞춰. 이야, 이야, 밥이 볶아지는 소리입니다, 이게. 어이구, 전문가의 손길이 역시 다르네요. 예, 명장의 밥 볶는 손놀림. 예, 어이구. 예쁘게 찍고 있습니다. 아, 감사합니다. 자, 소세지하고도 이제 소세지는 맛있게 구웠고. 야, 오, 이거 세상에 이런 일이 있까 이거. 생활에 다닌 낙하된 건. 이야. 여기서 이제 또 여기서 치즈 올려놓으면 또 치즈 그 뭐지, 볶음밥 되고. 치즈 드릴까요? 아니요, 저는 난 좋아하면. 네? 치즈 좀 넣어주냐 물어보자. 맛있겠지요? 끝내겠습니다. 어이구, 오우야. 이게 또 이제 살짝 물을 붙으면 끓는 맛이 또 있어, 밑에 누룽지. 맞죠? 하나, 둘, 셋.